สวัสดีค่ะพี่น้อง ช่วงนี้บ้านจูลี่ฝนตกเด้อค่ะ เบิ่งจูลี่สิให้เบิ่งบรรยากาศช่วงนี้ สิเปรียบเทียบให้เบิ่งระหว่างช่วงนี้ฝนตกกับช่วงที่มีหิมะเด้อค่ะ เดี๋ยวจูลี่สิเปรียบเทียบให้เบิ่ง นี่เนาะพี่น้อง เบิ่งบรรยากาศช่วงหิมะตกกับช่วงฝนตกค่ะ ให้เบิ่งเปรียบเทียบกันเบิ่ง จูลี่เลยบ่ได้ออกไปทางใดเนาะค่ะ บ่ได้ออกไปเฮ็ดคลิปให้พี่น้องเบิ่ง บ่ได้ออกข้างนอกไปเฮ็ดคลิปให้พี่น้องเบิ่งเนาะค่ะ เพราะว่าจั่งที่บอกช่วงนี้ฝนตก ฝนตกช่วงหน้าฝน หน้าหนาวอยู่แต่ว่าแฮ่งมีฝนเนาะค่ะ นี่ ฝนตกกับหิมะตก ช่วงนี้ก็บ่มีหยังค่ะ มีแต่ความชุ่มชื่นของฝน บ่คือช่วงหิมะตก ค่ะ ช่วงหิมะตกก็สิงาม งามแหน่ ช่วงนี้ก็ฝนตกก็สิชุ่มชื่น ก็สิประมาณนี้เลยค่ะ เดี๋ยวจูลี่ให้เบิ่งฝนตกกับหิมะตก ว่าเป็นจั่งใดเนาะพี่น้องเนาะ เปรียบเทียบกันเบิ่งค่ะ เอาไว้ให้มื้อใดฝนบ่ตกแล้ว เฮาจั่งค่อยไปออกหาเลาะกันคือเก่าเนาะพี่น้องเนาะ ช่วงนี้ฝนตกจูลี่ออกไปทางใดบ่ได้ก็สิประมาณนี้เลยค่ะ อยู่แต่ในบ้านเนาะ ซั่นล่ะเนาะค่ะเนาะ จูลี่มาส่งข่าวซื่อๆดอก ให้พี่น้องเบิ่งบรรยากาศช่วงฝนตกกับช่วงหิมะตกเป็นจั่งใดอยู่บ้านนี่เนาะพี่น้องเนาะ เดี๋ยวไปพ้อกันใหม่คลิปหน้าเนาะค่ะเนาะ ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะ ไปละค่ะ บ๊ายบาย พ้อกันใหม่ค่ะ